నమస్తే అండి. నమస్తే అండి. బీసీసీఎల్ అనుబంధ మంగళగిరి నియోజకవర్గ అధ్యక్షుడిగా తెలుగుదేశం పార్టీకి వెన్నెముక్క బీసీలు, చేనేత కళాకారుల సంక్షేమానికి కానీ మంగళగిరి అంటేనే చేనేత వర్గాలు అధికంగా ఉండేటువంటి ప్రాంతం మంగళగిరి. మరీ ముఖ్యంగా నారా లోకేష్ గారు అయితేనేమి, భువనేశ్వర్ గారు అయితేనేమి ఒక ప్రత్యేక స్థానం ఉంటుంది. చేనేత కార్మిక కుటుంబాలకు నెలకు 200 యూనిట్ల ఉచిత విద్యుత్. అధికారం కోసం కాదు, ప్రజలకు మంచి చేయాలనే. మీరు వృత్తిరీత్యా స్వర్ణకార రంగంలో ఇప్పటి వరకు కూడా స్వర్ణకారుల గురించి ఆలోచించినటువంటి ఎమ్మెల్యే గాని ఈ రాష్ట్రంలో ఎవరు లేరండి. మీరు బీజేపీకి ఎందుకు రాజీనామా చేయాల్సి వచ్చింది? అవన్నీ చెప్పాలంటే రాజకీయంగా కూటమి జతకట్టినట్టు లేదు. పరిస్థితులు కొంచెం ఇబ్బందులు కావడంతో నేను బీజేపీ వైపు 2019-24 మధ్య కాలంలో మనకు నమ్మి ఓట్లు వేశారు. సనాతన ధర్మరక్షా సేవ 250 కేజీల కంచు దీపాన్ని ఆ భగవంతుడు నాకు ఇచ్చిన వరంగానే. అయితే ఇక్కడ చిన్న మాట అండి,